No. Hey guys, aru aji kham boli bhabisu mane poita bhat aru e phale ase apnaloke sob pai bhat aru etu ase pani aru etia dilu aru mane etia bhat bila komol thakok jeta lage bhat bila mane komol thakha tetia lage mane gori mas dhoi ahunge bolok poita bhat lot gori mas tu hole bhala aru apnaloke mane road tu kiman dise sai lok hehise jehetu road tu dise aru aji mane roadot papor banam boli bhabisu If you have a papa, you can get a little bit of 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 আৰু এই পাপৰখন মানে এতিয়া টিঙৰ পৰ দি দিম এফলে টিং আছে তে সপ্পা বহুত গৰম আছে পাপৰ হিজি থাকক আৰু এফলে আছে ময়দা এটা মাছ ধৰিমগে মানে বুজিব আৰু এই ময়দাটো মানে কেমবট খেলা ময়দা নেলম দিলম আৰু এটা বল পিছফাল মানে গেলা খাল তালে মাছ ধৰিলে এফলে আছে বখি লগাই ললো বখি টুপ আৰু এটা দি দু পানীলে দলিয়া কি মাছ আছে কবো না গৰৈ মাছটো পালে বেছি ভাল আও এরকম দিবে তো আৰু এফালে ভেটফুল আছে সক আৰু এতিয়া মানে টানিলে হ যাব মাছে আও মই টানিয়ে দি মাই ফালোবা আৰু এতিয়া মানে অপেক্ষা কৰি আছো আৰু এফালে সক না গস পাৰ খিলাও হিলা নাই আৰু এটা টানি চাও শুন আৰু এফালে সাপটা আপোনালোকে ফসি গ লিখিছে ও খুট সিঙ্গেলি খুট মানে আইলো এটা বাইলো এটা মুলে দুটা খুট আৰু গাইস মাছক মানে খাবলে খাদ্য দিয়াছো কিন্তু মাছে নে খায় এটা নিজে খালো এটা দুটাকে খায় খায় মানে বিস্কুটো হে হগল এটা অপেক্ষা মাথু তোমাৰ বাবে মানে মাছজনীৰ বাবে সে খুটি থাকিব তা গতে মানে পাপৰ কিখন ক্লব লুটিয়া থও I replace up papa. He said, Cohiagol. Papa con Cohiagol Sakra. Is Anna Halibaldon? Will daddy? Would go on thing. When I have got a man, I move back to the hope with hilarity. So put on a black hockey hot. You hunt to Tamama. Oh, bagging less action. He said, Boat cock hair hole. At a hock hammer at this to Wessu. You don't go on Hapapa. Oh no! Sandwich and a cup cock with it. I will rob back up. I was already man a mass napa, massolizer gun to Likabo Hanaman advanced technology. Kenny Franny, Zuit, Alota Badungi. Zuit bohado alu, itla ase alu, itu sok. Zuit, kya zuit ola idle ho jabo. 2000 years later. Aru guys, bahut humoy hogol mane papor rodot dia. Apnaloke sapa papor mane sahole ahi gola. Aru apnaloke kita khay taste koy asu mane kun khon kiman hijile bolok. Aru ekhon sak apnaloke mane ekhonu sahole ahi gola hise. Aru mu hatot mane tini khon papor ase. Ekhon ase mane normal papor. Jun khon mane dukan ba kinile enoka koi dupa rehise. Aru ekhon ase mane tingo pot thoslo je ekhon papor. Aru ekhon ase diso pot tha papor khon. Salok. Ekhon tu subhoy ekhon rehise. Ekhon bhagiye jalo alok. Aru ekhon ase mane normal papor. Beka biki koi dupa pai. Iman potok mane ekun hoy. Ekhon khable kiba kiba lagai. Ekhon ase mane diso pot tha papor khon. Aru ekhon sabore khao. এখন মানে হিজিলে আও খাব পাই আর এখন আছে মানে টিঙো পঠা পাপৰ একে দিছ পঠা আৰু টিঙো পঠা মানে পাপৰ দুখন টেষ্টটো একে খাব পাই আও মানে মই মানে এনেকেও নক যে পুরা মানে হাই ফাইকে হিজি গল খাব পাই আও মই খাছো
আৰু ৰোদত থোৱা মানে পাপৰখন জুইত দিলোগৈ কেনেকুৱা হ'ল চাই লওক। অলপ মানে ফুলি ফুলি আহিছে দেখিছে পাপৰখন, ফুলি চাওক। আৰু এইখনটো ক'বই নালাগে আৰু। আৰু গাইছ এতিয়া মানে পঁইতা ভাতৰ চেলেঞ্জটো আৰম্ভ হ'ব, আপোনালোকে চাব পায়। এইফালে আছে ভাত আৰু এই চাইডে আছে আলু আৰু এই চাইডে আছে পিঁয়াজ, এইফালে আছে পাপৰ, এইফালে আছে জলকীয়া, এইফালে আছে তেল। তাতো সানি ল'ম মানে বস্তুটো, এইফালে আছে নিমখ। মজা আছেনে? পিটিকি ল'লোঁ আৰু এইফালে দিলোঁ নিমখ। আৰু এতিয়া খোৱাটো আৰম্ভ। নিমখটো মানে প্ৰথমতে আছে না বেয়া হৈছে। আৰু বেছ এনেকৈ ভাত খোৱাটো মানে মজাটোৱে বেলেগ। মাছটো খালি মাত্ৰ নেপালোঁ, মাছটো খোৱা আৰু ভাল লাগিছে। আৰু গাইছ পেট ভৰি গ'ল। আৰু আপোনালোকে চাব পাৰে ভাত কিমান চাই থাকিছে, পূৰা ফুলকৈ আছিলে মানে। ইমানকৈ ভাত খাব নোৱাৰোঁ, এতিয়া বহুত আছে আৰু। আৰু আজিলৈ বাই, লগ পাম অন্য এটা ধামাকা ভিডিঅ'ত। আৰু বাই বাই, বেয়া পৰিছে।